출하성이 올랐다는 거. 이 산가에는요, 이게 무잎 같죠? 무잎. 무잎 같은 잎뿌리가 나네요. 이게 산의 무를 잘할 리는 없고요. 지나가는 분께서 이게 옛날에 임금님이 상에 올랐다는 어술이라고 합니다. 어술이. 장아찌도 잡고 이런 식으로. 자, 보세요. 이 포리는 무 같은 이 포리죠. 크네요. 됐고요. 산을 즐기셔서 가시는 분께서 산가에 이렇게 옹기종기 심었다고 알려주고 있습니다. 어수리. 이 어수리에 대해서 자세히 알으시려면요, 아래 내역을 클릭하세요. 그러면 상세히 읽어보실 수 있으십니다. 어수리. 여기서 볼게요. 이렇게 보면요, 여기서 딱 벌어졌네요. 어수리. 이렇게 있네요. 오티엔 임문선 기자였습니다. 이 열매는요, 산수요. 여기는요, 약초가 많이 있네요. 산수요. 가을철이라요, 노릇노릇해지네요. 이 산수유는요, 서리가 왔을 때 제맛이죠. 다양한 약초로도 쓰는 것이 산수유입니다. 여기도 많이 달렸네요. 옛날에 이 산수유는요, 대덕구 모 구청장님께서 많이 산수유를 심었다는 얘기도 있고요. 대전시장 모 박 시장이 심었다는 그런 얘기도 있으십니다. 글쎄요, 아직 제가 확인을 못 해봤거든요. 이 열매는요, 산수유. 아주 많이 달렸네요.
시초면 다 선수야 나무는.